มื้อนี้ก็จะมาเฮ็ดน้ำยาขนมจีนตีนไก่แซ่บๆ เด้อพี่น้อง ยาที่เฮาใช้ก็จะเป็นน้ำยาป่าอันนี้นะคะ สูตรอันนี้นะ สูตรอันนี้คือน้ำยาแซ่บบักคักนะจ๊ะ เดี๋ยวปักตะกร้าไว้ให้เนาะ ใส่ลงไปเลยจ้า ใส่ลงไป ใส่ลงไปเลย แล้วก็รุ่นนี้จะสั่งมาแบบว่าแกงเขียวหวานสอง น้ำยาป่าสองนะ แต่ว่าเฮ็ดไปแล้วนะจ๊ะ ใครต้องการที่แบบเข้มข้น เข้มข้นก็ใส่ลงไปเลยสองห่อเนาะ แต่มื้อนี้สิบ่เฮ็ดหลายนะคะ สิเฮ็ดส่ำแค่พอกิน คือพอกินหมดหม้อเท่านั้น ระหว่างรอ ระหว่างอะไรเอ่ยนะจ๊ะ เฮาก็ใส่เลือดลงไปนะจ๊ะ เพราะว่าตีนไก่อิหยังก็ใส่ลงไปเรียบร้อยแล้ว เดือดเทื่อหนึ่งอะใส่ลงไปเลยนะจ๊ะ สำหรับคนที่เฮ็ดเป็นแล้วนะจ๊ะ สำหรับคนที่เฮ็ดบ่เป็นก็คือมาฟังตรงนี้นะจ๊ะ จากนั้นเฮาก็สิเดือดอีกทีหนึ่ง เฮาก็จะมาซ้อนฟองออกนะจ๊ะ เพื่อให้ตีนไก่มันเปื่อย เฮาก็ตุ๋นไปอีกจักหน่อยเนาะ เพื่อที่จะได้กินละหล่อนง่ายๆ เนาะ เด้งๆ ดึงๆ แบบนี้เลยพี่น้อง ตอนนี้ยังรอเปื่อยอยู่เด้อจ้าเด้อ ระหว่างรออีกทีหนึ่ง เฮาก็มาหั่นบักถั่วเลยจ้า ผักตามใจชอบเด้อ อยากใส่หยังก็ใส่ลงไป ส่วนผักมื้อนี้ก็สิมีถั่ว มีถั่วงอกประมาณนี้ หนมจีนซื้อมาแล้วประมาณ 2 โลนี่ล่ะ แค่พอกินนะจ๊ะ แค่พอกินดิฉันนะจ๊ะ กะให้พี่ให้น้องนำล่ะพี่น้อง หาว่าเนาะ ปกติก็เป็นคนกินบ่หลายดอก กินหม้อใหญ่ๆ แบบนี้ อันนี้ก็เดือดแล้วนะจ๊ะ เนื้อไก่ตีนไก่ของเฮา เฮาก็ใส่ผักลงไปเนาะ ที่เตรียมไว้ ก็สิมีหอม ก็สิมีผักชี หอมประมาณนี้ รากผักชีเฮาใส่ตอนนั้น ตอนที่เฮาต้มใหม่ๆ เนาะ เฮาใส่ลงไปแล้วมันจะหอมบักคักกับใบบักกูดนะจ๊ะเนาะ อันนี้ก็ตักใส่จานขึ้นมาเรียบร้อยแล้ว เฮาก็มาโรยผักที่เฮาเตรียมไว้เนาะ ใบบัวบกก็มีเด้อจ้าพี่น้อง แล้วแต่เฮาสิใส่บ่ใส่ ตอนนี้ฉันก็แบบพร้อมแล้วนะจ๊ะ แบบว่าเฮ็ดแล้วๆ แม่ครัวเฮ็ดเองกินเองก็มาแซ่บเองนะจ๊ะเนาะ ลางคนถามว่าหนาวบ่ คือบ่ใส่เสื้อแขนยาวนะจ๊ะ อันนี้เป็นคลิปที่เพิ่งเอามาลงนะจ๊ะ แต่ว่าก็หน้าหนาวอยู่นั่นแหละ แต่ว่าเฮ็ดตอนช่วงบ่ายๆ เนาะจ้าเนาะ แต่ตีนไก่เฮานี่ก็สิแบบ โอ้ เปื่อยพอดีพอดีเด้พี่น้อง พอแซ่บๆ นี่ โดยส่วนตัวแล้วก็สิกินเผ็ดจักหน่อย แต่ว่าหั้นใส่บักพริกอิหยังลงไปในหม้อบ่ได้ดอก เดี๋ยวลูกกลับมาจากโรงเรียนน่ะมันสิว่าเผ็ด แล้วมันก็สิบ่กินอีก มันก็สิแอ่วอยากกินแนวอื่นจั่งซี้แหมพี่น้อง เพราะฉะนั้นข้อยก็ต้มไว้ต่างหาก หรือว่ากินบักพริกสดต่างหาก อิหยังประมาณจั่งซี้ ก็มากินเอาเอง มาโรยเอาเองทีหลังจั่งซี้นะ คนมักกินเส้นแหม แต่ว่าหั้นกินแล้วมันบ่เผ็ดซี้ดซ้าดอิหยังจั่งซี้ ผู้ใดกินเผ็ดคือกันคอมเมนต์แหน่เด้อพี่น้อง แฟนฉันว่าหั้นฉันเฮ็ดน้ำยาตีนไก่นี่ หรือว่าเฮ็ดหยังเกี่ยวกับตีนไก่อิหยังซี้น่ะ เพิ่นสิโวะโวะแวะแวะอิหยังประมาณจั่งซี้เนาะ แต่เฮาหั้นมัก เฮากินมาแต่น้อยเนาะพี่น้องเนาะ เพิ่นหั้นบ่ได้กินคือเฮา หั้นบ่ได้ร่อนกระดูกร่อนอิหยังแหน่น่ะ มันแฮ่นบ่แซ่บโลดเนาะ อันนี้ฉันก็แบบว่าเฮ็ดมาแบบว่าถ้วยน้อยๆ หนึ่งดอกพี่น้อง จานน้อยๆ อิหยังประมาณจั่งซี้นะ ก็เป็นคนกินบ่หลอกบ่หลายอิหยัง แต่ว่าเป็นคนกินแซ่บ กินบ่หลายดอก แต่ว่าหั้นสวดจานนะจ๊ะ สวดจานไปเลยจ้า ก๋วยเตี๋ยวนี่โดยส่วนมากที่ลงไปน่ะ ก็จะเป็นแบบว่ามักแบบวุ้นเส้นอิหยังซี้เนาะ แต่ว่าเส้นข้าวปุ้นนี่มันก็แซ่บอยู่แล้วเนาะ เหนียวๆ นุ่มๆ อิหยังประมาณจั่งซี้ ผู้ใดเฮ็ดงานก็ให้มีความสุขกับการทำงานเด้อ ผู้ใดเดินทางให้ขับขี่ปลอดภัยเด้อพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจซัพพอร์ตกันอยู่หน้าฟีดเด้อพี่น้อง บ่มีไผซ่อยเฮาได้ดอก นอกจากหมู่เฮาซ่อยกันเอง ประชาชนเฮาซ่อยกันเองนี่แหละ มันจั่งสิไปรอดตลอดรอดฝั่ง ซัพพอร์ตกันเนาะ เห็นคลิปก็กดไลค์ กดแชร์ กดคอมเมนต์ ส่งกำลังใจให้กัน หมู่ส่งสติกเกอร์ หรือว่าคำอิหยัง เฮาก็กดไลค์ กดถูกใจนะจ๊ะ เพื่อจะเป็นการเปิดช่องทางให้ช่องเจ้าของ เปิดการมองเห็น AI ได้เห็นเฮา แล้วก็ดันช่องเฮาให้หลายขึ้นนะจ๊ะ แล้วเฮาก็ขยันลงคลิป ลงรูปภาพจั่งซี้น่ะพี่น้อง ว่าก็ปล่อยช่องว่างแหน่เด้อ ห่างๆ กันแหน่จักหน่อย ถ้าลงถี่หลายก็สิโดนบล็อกคือข้อย ตอนนี้บ่เห็นแชร์ก็คือหมายถึงว่า ก็คือโดนทางระบบบล็อกเด้อพี่น้องเด้อ แต่ว่าจั่งใดก็เป็นกำลังใจให้กันเด้อพี่น้องเด้อ ไผเห็นคลิปนี้เวลาใดก็ฝากบอกแหน่เด้อ คอมเมนต์ใต้คลิปแหน่ว่าเห็นคลิปเวลาใด ฝากเป็นกำลังใจให้กันเด้อ เจอกันหน้าฟีดเด้อพี่น้อง ซัพพอร์ตกัน ส่วนฉันมื้อนี้ก็น่าสิกินขนมจีนหมดมื้อละมื้อนี้ ส่วนน้ำยาไผอยากได้ก็ฝากแหน่เด้อ เข้าไปจิ้มในตะกร้าจ้า